సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. సో మన టెలిగ్రామ్ గ్రూప్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. వెడ్డింగ్ ఇన్విటేషన్ వీడియో ఎక్సలెంట్ వచ్చింది. ఎంగేజ్మెంట్ వీడియో కూడా చేసుకోవచ్చు, లేదా వెడ్డింగ్ ఇన్విటేషన్ వీడియో కూడా చేసుకోవచ్చు. సూపర్ అంటే సూపర్గా ఉంది. చూసారు కదా, వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఉపయోగిస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ అన్ని రాసి ఉంటాయి, అన్ని పేరు మీరు ఏం చేయాల్సిన అవసరం లేదు, జస్ట్ పేర్లు చేంజ్ చేసుకోవాలి. సో ఈ ఫుల్ ప్రిసెట్ ఉంటుంది, డౌన్లోడ్ చేసుకోండి, డిస్క్రిప్షన్లో ఇస్తా, అక్కడ నుంచి డౌన్లోడ్ చేసుకోండి. సో డౌన్లోడ్ చేసి ఇప్పుడు ఇక్కడ నైతం అని ఉన్నది కదా, ఇక్కడ మీ ఇంటి పేరు చేంజ్ చేసుకోవాలి. సో కాబట్టి దీన్ని ఇక్కడ గ్రూప్ ఉంది కదా, దీని మీద టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ ఇంటి పేరు ఉన్నది కదా, దీన్ని తీసేయండి. సో మీరు ఎగ్జాంపుల్గా మీది ఏ పేరు అయినా కావచ్చు. సో ఇప్పుడు సపోజ్ కనక అని ఉన్నది, సో నేను కనక అని రాస్తున్నా. ఇట్లా రాసేసి టిక్ మార్క్ ఇచ్చేసేయండి. సో పెళ్లి చూపుల లేదా వెడ్డింగ్ ఇన్విటేషన్ వీడియో మీరు ఏదంటే అది ఇక్కడ రాసుకోండి. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ ఇప్పుడు ఇది అయిపోయింది. ఇప్పుడు సెకండ్ ఇక్కడ పెళ్లి కొడుకు. సో పెళ్లి కొడుకు దీనికి కూడా సేమ్ ఈ గ్రూప్ ఉంది కదా, దీన్ని టచ్ చేసుకోండి, ఎడిట్ గ్రూప్లోకి వెళ్ళండి. ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ చంద్రమన్ గాంధారి అని ఉన్నది కదా, దీన్ని తీసేసి మీ పేరు ఏదైతే అది పెట్టేసుకోండి. సో సింపుల్. మళ్ళీ దీన్ని రైట్ టిక్ మార్క్ చేసుకోండి. సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ బ్యాక్ వస్తుంది, మొత్తం ఫస్ట్కే వస్తుంది. సో చూసుకొని యాడ్ చేసుకోండి. సో ఇప్పుడు దీన్ని యాడ్ చేసుకున్నారు కదా, ఇప్పుడు ఇక్కడ ఫొటోస్. సో ఇక్కడ వరుడి అబ్బాయి ఫోటో సో పేరుతో సహా వస్తుంది. సో ఇప్పుడు ఏం చేస్తారంటే బాయ్ పిక్ అనేది దీని మీద టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ పెళ్లి కొడుకు ఫోటోని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా. సో పెళ్లి కొడుకు ఎవరైతే ఆ ఫోటోని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్గా వేరే ఫోటోని యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు ఒక ఫోటో ఏదైనా ఈ ఫోటో ఉంది, ఈ ఫోటోని లాస్ట్ వరకు డ్రా చేసుకోండి. సో ఇంతవరకు డ్రా చేసి ఈ వీడియో కిందకి తీసుకురండి. కిందకి తీసుకొచ్చి ఈ ఫోటో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో ఉంది, దీన్ని ఎంత కావాలో అంత పెట్టేసుకోండి. సో జూమ్ తగ్గించి సో కరెక్ట్గా ఇట్లా పెట్టేసుకోండి. సో జూమ్ ఇలా మళ్ళీ తగ్గించండి, మీకు ఎంత కావాలో అంతలో పెట్టుకోండి. పెట్టేసి ఇప్పుడు బ్యాక్ వచ్చేసేయండి. మొత్తం బ్యాక్ వచ్చి ఇప్పుడు పెళ్లి కొడుకు ఫోటో అయిపోయిందిగా, పెళ్లి కూతురు ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ పెళ్లి కూతురు ఫోటో వస్తుంది. సో ఇప్పుడు పెళ్లి కూతురు ఫోటో. సో దీనికి కూడా సేమ్ ఉంటుంది. సో ఇక్కడ ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఈ గ్రూప్ మీద టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి ఇక్కడ కూడా సేమ్ ప్లస్ ఐకాన్ మీడియా. సో ఫోటో మీకు మీ పెళ్లి కూతురు ఫోటో ఏదైతే అది ఈ ఫోటోని ఇంతవరకు డ్రా చేసి కిందికి తీసుకురండి. సో కిందికి తీసుకొచ్చి సో ఎంత కావాలో అంత పెట్టేసుకోండి. సో మీకు నచ్చిన విధంగా ఎంత కావాలో అంత పెట్టేసి సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే ఇప్పుడు చూడండి ఎలా వస్తుందో. సో ఇక్కడ చూపిస్తే ఇప్పుడు యాడ్ చేసుకున్న ఫోటో ఇక్కడ సో గర్ల్ ఫోటో ఉంది, ఇలా వస్తుంది. సో ఇలా వస్తుంది కదా. సో ఇప్పుడు దీనికి పెళ్లి కూతురు పేరు చేంజ్ చేసుకోవాలి. సో పెళ్లి కూతురు పేరు చేంజ్ చేసుకోవాలి కాబట్టి ఇక్కడ ఉన్నది కదా, దీన్ని టెక్స్ట్ మీద టచ్ చేసి ఎడిట్ టెక్స్ట్లోకి వెళ్ళి ఇక్కడ పేరు ఏదైతే అది రాసుకొని టిక్ మార్క్ ఇచ్చేసేయండి. సింపుల్. మళ్ళీ ఇక్కడ ఇప్పుడు డేట్ వారం ఏదైతే అది ఎప్పుడు ముహూర్తం ఉంటుందో ఆ ముహూర్తాన్ని టైంతో సహా యాడ్ చేసుకోండి. సో ఇప్పుడు ఇక్కడ ప్లస్ ఎక్కడ వేదిక ఎక్కడ ఉంటుంది అనేది ఇక్కడ ఎడిట్ చేసుకోండి. సింపుల్. సో మళ్ళీ ఇక్కడ లాస్ట్కి ఇద్దరి ఫొటోస్ని ఇక్కడ యాడ్ చేసుకోండి. ఎడిట్ గ్రూప్ ఉంది కదా, దీని మీద టచ్ చేసి ఎడిట్ గ్రూప్లోకి వెళ్ళి సో ఇక్కడ సేమ్ దీని ముందు చెప్పిన ప్రాసెస్ ఉంటుంది. సో ప్లస్ ఐకాన్ మీడియా. సో ఇక్కడ ఫోటోని యాడ్ చేసుకోండి. ఇద్దరి ఫొటోస్ ఉన్నాయి కదా, ఆ ఫొటోస్ని యాడ్ చేసుకోండి. సో మీరు ఏదైనా ఫోటో కావచ్చు. సో ఈ ఫోటో యాడ్ చేసుకుందాం ఎగ్జాంపుల్గా.
సో దీన్ని ఇంతవరకు డ్రాగ్ చేసి కిందకి తీసుకురండి. కిందకి తీసుకొచ్చి ఈ ఫోటోని ఫిల్ కంపోజిషన్ ఏరియా చేసి సో ఇంకా మీకు ఎంత కావాలో అంత ఇలా పెట్టేసుకొని సో ఇప్పుడు బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే సో ఇప్పుడు ఎలా వస్తుందో చూడండి. సో ఇక్కడ సో ఇప్పుడు ఇది కొంచెం మెల్లగా వస్తుంది. సో కానీ పక్కా వస్తుంది. సో ఈ విధంగా వస్తుంది. సో చూడండి ఈ విధంగా వస్తుంది. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో ఒకవేళ ఎవరికైనా ఎడిట్ చేసుకోవడం రాదు అంటే నా నంబర్ ఉంటుంది, నా నంబర్కి వాట్సాప్ చేయండి. సో కానీ పేడ ఉంటుంది, ఫ్రీగా ఉండదు, అది మాత్రం గుర్తుపెట్టుకోండి ఫ్రెండ్స్. ఎవరికైనా ఎడిట్ చేసుకోవాలి అనుకుంటే ఇంకా వేరే విధంగా వీడియోస్ని కూడా ఎడిట్ చేసి ఇచ్చేస్తా. సో కావాలనుకునే వాళ్ళు నా వాట్సాప్ నెంబర్కి మెసేజ్ పెట్టండి. సో మీకు ఏ ప్రాబ్లం ఉన్నా నేను క్లియర్ చేస్తాను. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.